মদিনায় 300 মুনাফিক। কয়শো মুনাফিক? 300 মুনাফিক। এখন যেমনে মুনাফিকর লিস্ট আইছে আল্লার রসুলর গেছে, ইয়া মাবুদ, অখন দেখইন তান ডাইনে তো মুনাফিক, তান বাউয়ে মুনাফিক, তান পছমে মুনাফিক, তান পুবে মুনাফিক, উত্তরে মুনাফিক, দক্ষিণে মুনাফিক। এখন দেখা যায় ই মুনাফিক তান লগে নমাজো, ই মুনাফিক তান লগে রোজা রাখাত, ই মুনাফিক তান লগে হজ করাত, ই মুনাফিক তান লগে ভাত খাওয়াত। হাফর মুখর ভিতরে থাকিয়া কয়, "আমি অর্ধেক হাফর ভিতরে হামাই গেছি, আর অর্ধেক জমিনো, আপনে আমারে বাঁচাও।" হাফে উঠিয়া কয়, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, নবীজি গো, আপনে বিশ্ববাসীর রহমত, আমি হাফে আপনারে চিনি লাইছি, বড় আশা করি আদার ধরছি, আপনে আমার আদার কাড়িয়া নিও না।" সুবহানাল্লাহ। বেঙ্গে কয়, "জান বাঁচাও", আর হাফে কিতা কয়? কয়, "আদার কাড়িয়া নিও না।" নবী ঠেকলা না নি? বিজ্ঞানী বার্ট্রান্ড রাসেল, খ্রিস্টানের নাতি, খ্রিস্টানের ফুয়া, খ্রিস্টানের ঘরে যার জন্ম, দৈবের ঘরে যার জন্ম, ব্রাহ্মণের ঘরে যার জন্ম, তারা তুমার নবীর গুণ গায়। তুমি মুসলমানের ছেলে, মুসলমানের নাতি, তুমার নবীর দুরুদ অতিরিক্ত শুনলে তুমি কও, "সংক্ষেপ করো, সংক্ষেপ করো।" আমার নবী বলছেন, হে বিশ্ববাসী, হে মানব সম্প্রদায়, ইন্নাল্লাহা যুউইয়া লিল আরদ ফারাআইতু মাশারিকাহা ওয়া মাগারিবাহা। ক্বালান নাবিয়্যু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমার নবী আত দেখাইয়া কইন, ও দুনিয়ার মানুষ, সাত আসমান সাত জমিনর জ্ঞান আমি নবী মুহাম্মদের ডাইন হাতের গাতায় আল্লায় দিয়া দিছইন। হাফে বেং ধরছে, হাফে কিতা ধরছে? ধরে নি বেং? তো আমরা আওয়াজ শুনলে কই, "মাই গই, ওই উগি দিয়েছে, ইনো হাফে বেং ধরছে বে।" হাফে বেং ধরলে ই বেঙ্গর ডাকে বুঝতাম পারি, ইনো হাফে বেং ধরছে। হাফে খরেদি ধরে না মুখেদি ধরে? মাতইন না কেনে? খরেদি ধরে। তুই তো ডাকিলা, ডাকিয়া তোর জাতি ভাই অকলরে আন। আনিয়া যদি বাঁচতে পারস তে বাঁচি যাগি। আমি তোরে সুযোগ দিলাম। তো হাফে ডাকে, বেঙ্গে খরেদি ধরে বেঙ্গরে, হাফর শরীয়তো বেং খাওয়া জায়েজ। হাফর শরীয়তো বেং খাওয়া জায়েজ। হাফে ধরছে বেং, বেঙ্গে ডাকের, আল্লার রসুল কান্দা বায় আটিয়া যাইরা। আল্লার রসুলরে দেখিয়া বেঙ্গে কয়, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ। ও নবী গো, আপনে তামাম বিশ্ববাসী, বেঙ্গে আপনারে চিনি লাইছি।" বেঙ্গে কয়, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। ও নবীজি গো, আপনে বিশ্ববাসীর রহমত, আপনারে আমি দেখিয়া চিনি লাইছি।" নবীজিয়ে সালামর জবাব দেইন, কইন, "ও বেং, ওয়ালাইকুম আসসালাম।" নবীজিয়ে যে সালামর জবাব দিলাইছইন, ইগুর উপরে আর জাকনদানি থাকবো নি বা চাচাজি? সালাম মানে কিতা? দোয়া। সুবহানাল্লাহ। নবীয়ে কইন, "আমার সময় নাই, আমি দ্বীন প্রচারে যাইতাম। ও বেং, কুনতা কওয়ার আছে নি? তুমার কুনু দাবি আছে নি?" বুলে, "ইয়া রাসূলুল্লাহ, ও নবী গো, আমি শত্রুর আগড়ার ভিতরে হামাই গেছি, অর্ধেক হামাই গেছি, আর অর্ধেক জমিনো রইছি।" বেঙ্গে কয়, "ও নবী গো, আমারে শত্রুয়ে গিলি লাইছে অর্ধেক, আর অর্ধেক আমি বাইরা, আপনে আমারে জান বাঁচাও।" হাফর মুখর ভিতরে থাকিয়া কয়, "আমি অর্ধেক হাফর ভিতরে হামাই গেছি, আর অর্ধেক জমিনো, আপনে আমারে বাঁচাও।" হাফে উঠিয়া কয়, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, নবীজি গো, আপনে বিশ্ববাসীর রহমত, আমি হাফে আপনারে চিনি লাইছি, বড় আশা করি আদার ধরছি, আপনে আমার আদার কাড়িয়া নিও না।" সুবহানাল্লাহ। বেঙ্গে কয়, "জান বাঁচাও", আর হাফে কিতা কয়? কয়, "আদার কাড়িয়া নিও না।" নবী ঠেকলা না নি? কত জ্ঞান নবীজির। এখন কিতা করতা নবীজিয়ে? হাফেও কয়, "নবী, তুমারে আমি চিনি, আমার সালাম লও।" সুবহানাল্লাহ। আর উম্মতের মধ্য হইতে অউ নবীরে কয় মুর্দা, অউ নবীরে কয় মরি গেছইন, গলি গেছইন, পচি গেছইন। নাউজুবিল্লাহ। এটা মুসলমানদের চরিত্র নয়। এটা এই সেই মদিনায় 300 মুনাফিকের লিস্ট, যা ওহীর মাধ্যমে আল্লাহ রাব্বুল আলামিন জিব্রাইলের মাধ্যমে 300 মুনাফিকের লিস্ট রাসূলে পাকের কাছে পৌঁছাইয়া দেওয়া হয়েছিল। মদিনায় 300 মুনাফিক। কয়শো মুনাফিক? 300 মুনাফিক। এখন যেমনে মুনাফিকর লিস্ট আইছে আল্লার রসুলর গেছে, ইয়া মাবুদ, অখন দেখইন তান ডাইনে তো মুনাফিক, তান বাউয়ে মুনাফিক, তান পছমে মুনাফিক, তান পুবে মুনাফিক, উত্তরে মুনাফিক, দক্ষিণে মুনাফিক। এখন দেখা যায় ই মুনাফিক তান লগে নমাজো, ই মুনাফিক তান লগে রোজা রাখাত, ই মুনাফিক তান লগে হজ করাত, ই মুনাফিক তান লগে ভাত খাওয়াত। এখন মারতা কারে আর কইতা কারে? ই 300 মুনাফিকে বিয়া শাদি করছে না নি? ইতার হালাহালি অইছইন না নি? ইতার মইমউয়া অইছইন না নি? ইতার তালইমা অইছইন না নি? ইতার ফুফা ফুফু অইছইন না নি? ইতার চাচা চাচি অইছইন না নি? 300 মুনাফিক 1400 বছর আগে মদিনাত রসুলুল্লাহরে জানাইছইন আল্লায়। আর ই 300 মুনাফিকে ঘর সংসার করিয়া, আত্মীয়তা করিয়া সারা বিশ্ব ইতার কুটুমকে সাঁচরিছইন। ইতা মুনাফিকর রক্তের রক্ত, রক্তের রক্ত, বক্তের বক্ত, বক্তের বক্ত, সিলসিলা যে যে যার শরীলো গেছে। কুল্লি শাইইন ইয়ারজিউ ইলা আসলি, প্রত্যেকটা আসলে নসল, জমিনে ফসল। আসলে নসল। আপনে দেখইন যান, নবীর দুরুদ অতিরিক্ত যুদিন পড়িলাও, বেশি বেশি করি কিছু পড়িলাও, আর যুদিন খেপি যায়, কয়, "বন্ধ করিলাও, সংক্ষিপ্ত করিলাও, বুঝিও ইগুর শরীলো মুনাফিকর রক্ত।" আর আশিকে রসুল যে নবীর দুরুদ খালি শুনবো, খালি শুনতেই থাকবে, সুবহানাল্লাহ। মানবেরই রূপ ধরি এক নবী এলেন ভবেতে, মানবেরই রূপ ধরি এক নবী এলেন ভবেতে, কুল্লে আলম লুইটা পড়ে যাহার চরণ তলেতে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ। সকল ধর্মের কিতাবে আমার নবীর নাম। লা ইলাহা হরণি পাপম ইল্লাল হাম্বা পরম পদম, জন্ম বৈকুণ্ঠী প্রাপ্তি জপে নাম মুহাম্মদং। পদ্ম পুরাণে, তার সকল বেদ পুরাণে, কিতাবে গ্রন্থে আমার প্রিয় নবীর নাম আছে। সুবহানাল্লাহ। না নাই? এখন বেঙ্গে কয়, "নবী জান বাঁচাও।" হাফে কয়, "নবী আধার কাড়িয়া নিও না, বড় আশা করি বেংটা মুখো লইছি।" নবীয়ে কারে রক্ষা করতা আর কারে বাঁচাইতা? আমার নবী মহাজ্ঞানী। এই মহাজ্ঞান আমার নবী বলছেন, "ইন্নাল্লাহা যুইয়া লিল আরদ ফারাআইতু মাশারিকাহা ওয়া মাগারিবাহা।" মাশরিক থেকে মাগরিব, শিমাল থেকে জুনুব, আসমান থেকে আরশ থেকে ফরশ, পাতাল পর্যন্ত সৃষ্টির অবলীলায় আকাশের নীল রং, সাগরের তরঙ্গমালা, বনানীতে বাতাসের হিন্দোল, দূর নিহারিকা কুঞ্জের পলায়ন পরালো, শশীধরের মায়াবী কিরণ, দক্ষিণা মলয় সমীরণ, ফুলের মন মাতানো সৌরভ, পাখির কলকাকলি, মহাদয়াবান আল্লাহর জগতে যা কিছু তৈরি করিয়াছেন, আমার নবীয়ে কইন, সারা জ্ঞান আমি নবীর ডাইন হাতের গাতায় আল্লায় দিয়া দিছইন। এই সেই নবীর উম্মত। হাফরে কইলা, "লা তাদরুক, ছাড়িস না, আটাইয়া ধর।" সুবহানাল্লাহ। বুঝইন যেন কথা, হাফরে কইলা নবীয়ে, "লা তাদরুক, ছাড়িস না, আটাইয়া ধর।" আর বেংরে কইলা, "লা ইয়াদরুক, লড়িস না, চুপ থাক।" সুবহানাল্লাহ। নবীর নীতির মাঝে শান্তি আছে নি না নাই? নবীর আদেশের মধ্যে মুক্তি আছে নি না নাই? নবীর আদর্শের মধ্যে দুনিয়ার শান্তি আছে নি না নাই? মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম is the Superman in the world। বিজ্ঞানী বার্ট্রান্ড রাসেলে আঙ্গুল উঁচা করিয়া কইছে। বিজ্ঞানী বার্ট্রান্ড রাসেল খ্রিস্টানের নাতি, খ্রিস্টানের ফুয়া, খ্রিস্টানের ঘরে যার জন্ম, দৈবের ঘরে যার জন্ম, ব্রাহ্মণের ঘরে যার জন্ম, তারা তুমার নবীর গুণ গায়। তুমি মুসলমানের ছেলে, মুসলমানের নাতি, তুমার নবীর দুরুদ অতিরিক্ত শুনলে তুমি কও, "সংক্ষেপ করো, সংক্ষেপ করো।" বড় পীর আব্দুল কাদের জিলানীয়ে কইন, ফতহুল গুয়ুব, ফতহুল বারী, গুলদস্তায়ে কেরামত, এই সমস্ত লিখিত কিতাব, বড় পীর আব্দুল কাদের লিখিত কিতাব। তিনি বলছেন, আমি নবীর রওজা জিয়ারত করতে যাইয়া দেখি একজন ব্যক্তিয়ে এইভাবে মাথা ঘুরিয়া আর নবীর রওজা মুবারকের মধ্যে এইভাবে মাথা ঘুরিয়া, এইভাবে মুখ ঘুরিয়া নবীর রওজার মধ্যে খালি কান্দে, খালি কয়, "ইয়া রাসূলুল্লাহ, ও নবী গো, আপনার নুরানি আতখান বার করি দেও, আমি গুলামে আপনার আতো চুমা খাইতাম।" কে সাক্ষী দিরা? মাতইন না। বড় পীর সাবে। কে সাক্ষী দিরা? বড় পীর সাবে। আমরা আসলে আমাদের মেডিটেশন নাই, ধ্যান নাই, আল্লাহর প্রতি ধ্যান নাই, দ্বীনের প্রতি আমাদের ধ্যান নাই। এই জন্য ঈমান হারা, এই জন্য সংসার হারা, এই জন্য শান্তি হারা, এই জন্য ফিতনায় জর্জরিত। মুসলমান, ওই এলাকায় ততদিন শান্তি থাকবে যেই এলাকায় হিংসামুক্ত থাকবে, ইউনিটি থাকবে, সততা থাকবে, একতা থাকবে। সুবহানাল্লাহ। মিলিমিশি করি কাজ, হারি জিতি নাহি লাজ। হিংসা যদি লাগে, তাইন হউগুরর বেটা, তাইন নেতৃত্ব লইতা নি, আমার উপরে দি, ও বুঝিলিও ডাকাতি অই গেছে। আমার ভাই নেতৃত্ব দিচ্ছে, আমি মেনে নিলাম। হবাড়ির ভাইয়ে নেতৃত্ব দিচ্ছে, আমি মেনে নিলাম। কেন মেনে নিলাম? দ্বীনের সাথে। উমর রাদিয়াল্লাহু তাআলা আনহুয়ে ডেগার লইছইন ইহুদির উপরে। উমর রাদিয়াল্লাহু তাআলা আনহুয়ে ডেগার লইছইন ইহুদির উপরে। আর ইহুদিয়ে নবীজির উমরর মুখর মধ্যে সেফ দিলাইছে। সেফ পুছিয়া নই উমর রাদিয়াল্লাহু তাআলা আনহুয়ে ডেগার আত তনে ফালাইয়া যাইরা গিয়া। ইহুদিয়ে কয়, "ও উমর, তুমার কথা বাঘে বইসে এক গাটো পানি খায়, তুমি উমরর নাম হুনলে আমার সিনার উপরে, আমি তুমার কবজায়, আমারে ফান না মারিয়া তুমি গেরায় গি, কারণটা কিতা?" বুলে, "অত সময় আমি রেডি আছলাম ইসলামের জন্য তুমারে কাতল করার লাগি, আর তুমি আমার মুখো সেফ দিলাইছো, অখন যদি তুমারে মারি, এটা ইসলামের জন্য হবে না, আমার ব্যক্তি স্বার্থে হয়ে যাবে।" উদার বুত্ত চলিল উমর, বুত্ত চলিল কবির কণ্ঠে, বুত্ত চলিল উটের পৃষ্ঠে, উমর ধরিল রশি, সদায় সদায় আসিয়া আরশ নামিল বুঝি, জানি না আকাশে আজ পুষ্পবৃষ্টি হইল কিনা। জোরে কউক্কা সুবহানাল্লাহ। মুসলিম জাহানের খলিফা উমর রাদিয়াল্লাহু তাআলা আনহুর কথারে নীল নদীয়ে মানছে, কউক্কা আল্লাহু আকবার। কিতায় মানছে? নীল নদীয়ে। দেখিছে তুমি তুমার অউ মুকামপাড়ার অউ কান্দাবাদি খালে খটা, তাইলে খালর পানিরে গিয়া মাতাও চাই, হুনবো নি তুমার মাত? মিশরের গভর্নর আমর ইবনুল আস রাদিয়াল্লাহু তাআলা আনহুয়ে মিশরর মানষরে আটকাইছইন। তারার ধর্ম অইলো মিশরর নীল নদীত বছরে বছরে সারা দেশ বাছিয়া সুন্দর এক বেটি বার করিয়া তারা ঢাকঢুল বাজাইয়া গলা কাটিয়া বলি দেয়। সুন্দর নারী বলি দিলে মিশরর নীল নদীয়ে পানি দেয়, আর সুন্দর নারী বলি না দিলে মিশরর নীল নদীয়ে পানি দেয় না। আমর ইবনুল আস রাদিয়াল্লাহু তাআলা আনহুয়ে কইন, "ইটা অসামাজিক কাজ, ইসলাম বিরোধী কাজ, এই কাজ করতে দেওয়া হবে না।" তারা উঠিয়া কয়, "ও গভর্নর, তুমি আমরার পানি দিলাও, খেত খামারির ব্যবস্থা করিয়া দেও, তাইলে আমরা ই বাদ কাম আর জীবনে করতাম না। তুমি আমরার পানির ব্যবস্থা করি দিলাও।" তাইন তো কইলা, "তে 2 দিন সময় দেও।" কয়দিন? 2 দিন। খলিফা উমরর গেছে চিঠি লেখছইন, "ও উমর, আমি তো বড় মহা বিপদর মাঝে পড়লাম, ইতায় তো সুন্দর এক বেটি বার বাছিয়া বছরে বছরে গলা কাটিয়া নীল নদীত ভাসাইয়া দিলাইন, তো মিশরর নদীয়ে পানি দেয় না, পানি দেয় না। এখন ইটা তো আমি তো মুসলমান অইয়া ইটা আমি তো সাপোর্ট করতাম পারি না। ও আমি তারারে আটকাইয়া 2 দিনর সময় লইছি, আপনে ব্যবস্থা দেও।" হজরত উমর রাদিয়াল্লাহু তাআলা আনহুয়ে নীল নদীর গেছে চিঠি লেখি লইছইন। সুবহানাল্লাহ কইলা না? সুবহানাল্লাহ। কার গেছে চিঠি? নীল নদীর গেছে। বাপ রে বাপ। বিসমিল্লাহির রহমানির রহিম। মিন জানিবি উমর ইবনুল খাত্তাব ফি বাহরিল নীল। আমি খাত্তাবের বেটা উমর বলছি, হে নীল নদ, তোমাকে আমাদের ভালাইর জন্য, আমাদের খেত খামারির জন্য, আমাদের উপকারের জন্য তোমাকে আল্লাহ সৃষ্টি করেছেন। আমার চিঠি, আমি উমরর চিঠি পাওয়ার সাথে সাথে, হে নীল নদী, তুমি পানি দিলাইও, আর নাইলে তুমারে নদী রাখতাম নায়, ভরাট করে দেব। যেমনে উমরর লেখা চিঠি নীল নদীত ভাসাইয়া দিছইন, গুমগুমি ডাকিয়া পানি উঠা আরম্ভ অইছে। হ্যাঁ, কোথায় আমাদের ইমান? আমরা তো হউর বাড়ির নমাজ পড়রা মানুষ, আমরা তো আল্লাহ খুশির নমাজ নায়, হউর বাড়ির নমাজ। হউর বাড়ি গেছে, হউর বাড়ি চাচাজি কি পরিমাণ কদর বা? চাচা উরর ঘরো, হুফা উরর, কি জাতর মজার খানি। খাইয়া গিয়া বাথরুমো বইছে। তো বাথরুমো বইয়া পাইছে আংরা একটা, আংরা চালির, আংরা, লাকড়ির জ্বালাইল আংরা। তো বাথরুমো আগের একবায় দি, আর ওয়ালো লেখছে, "শ্বশুর বাড়ি স্বর্গপুরী।" লেখছে, খাইয়া কাম নাই তো, আগের একবায় দি, আর লেখছে, "শ্বশুর বাড়ি স্বর্গপুরী।" আইছে বারইয়া, হউর গেছইন লেফটিনো। গিয়া হউরো বইছইন পায়খানা করতো, অখন দেখইন লেখা শ্বশুর বাড়ি স্বর্গপুরী। কইন রে হারামজাদার ফুয়ায়, তে তো লেখছে রে, তে তো ইগুর লালচ লাগি গেছে, আর যাইতো নায়। তো বড় ঠেকলাও না কিন্তু। হউরে করছইন কিতা, আর বারো চালির আংরা ওটা লইছইন, কান্দা বায়দি লেখলা, "4 দিনর বেশ থাকলে জুতার বাড়ি।" এখন দামান গেছে বাদে, গিয়া যেমনে দেখছে কান্দাত লেখা, "4 দিনর বেশি অইলে জুতার বাড়ি।" কয় রে মান ইজ্জত গেছে সর্বনাশ। ইয়া বউরে কয়, "জলদি রেডি অও।" ই কিতা মাতো রে, কইলে থাকতায় কয়, "না, না, জরুরি কাম খবর অইছে, জলদি রেডি অও, জলদি রেডি অও।" Late make politics difficult, late make politics difficult. ও মুসলমান, বেইজ্জত কা জিন্দেগি সে ইজ্জত কা মউত বেহতর। যে সংসারে ইজ্জত নাই, বেইজ্জতর জীবন হইতে ইজ্জতর মরণ বালা। তুমার নবীর নীতি নাই তুমার মধ্যে, তুমার বিপদ। তুমার নবীর প্রেম নাই তুমার মধ্যে, তুমার বিপদ। Today of tomorrow তুমার বিপদ আসছে। ও মুসলমান, বেঙ্গে কয় জান বাঁচাও, আর হাফে কয় কাড়িয়া নিও না। হাফরে কইন লা তাদরুক, ছাড়িস না আটাইয়া ধর, আর বেঙ্গরে কইন লা ইয়াদরুক, লড়িস না চুপ থাক। বেঙ্গে কয়, ও শালার হাফ, তুমিও তো অইলে আমারে কামড়াইছো। আমার নবীয়ে কইছইন আমি লড়তাম না, চুপ থাকতাম, তুমি কামড়াইয়া আমারে মারিউলাও, আমার নবীর কথা আমি ফালাইতাম না। আর হাফে উঠিয়া কয়, ও বেং, অত বইল আস্তে আস্তে কামড় দিছি, আমার নবীয়ে কইছইন আটাইয়া ধরতাম, ছাড়তাম না। তে বেঙ্গে নবীর নির্দেশ পাইয়া হাফে বেঙ্গরে আরো আটাইয়া কামড় মারি ধরে। সুবহানাল্লাহ। নবীর নির্দেশে হাফে কিতা করে? আটাইয়া ধরে। আর বেঙ্গে কিতা করে? আমার নবীয়ে কইছইন লড়তাম না, তুমি মারিউলাও আমারে, কামড়াইও, লড়তাম না। সুবহানাল্লাহ। হাফর শরীয়তো বেং খাওয়া জায়েজ, কিন্তু মরা বেং নাই। হাফর শরীয়তো বেং খাওয়া জায়েজ, কিন্তু মরা বেং নাই, হাফে মরা বেং খায় না। অখন হাফে কয় রে, আগ থাকি কামড় বাড়াইলাম, নবীর নির্দেশ পাইয়া অত জোরে কামড় মারি, আগে তুরা কামড় মারলাম, ডাকতে ডাকতে ইয়া এলাকা ভরাইলিলো, আর অখন অত জোরে কামড় মারলাম, নবীর নির্দেশ পাইয়া, অখন দেখি বেঙ্গে লড়ে না, মনো কয় আমার জোরে কামড় পাইয়া বেং মারা গেছে, তে তো আমার শরীয়তো আর মরা বেং খাওয়া জায়েজ নায়, আ করিয়া ছাড়ি দিছে। সুবহানাল্লাহ। বেঙ্গে কয়, তুমি না করা পর্যন্ত আমার নবীর কথাত আমি অটল। আমার নবীয়ে কইছইন, লা ইয়াদরুক, লড়তাম না, চুপ থাকতাম। শত্রু না যাওয়া পর্যন্ত আমি নিরাপদ নায়, আমি নবীর কথাত অটল। সুবহানাল্লাহ। বিজ্ঞানী বার্ট্রান্ড রাসেল বলছে, মুহাম্মদ, হ্যাঁ, বিজ্ঞানী বার্ট্রান্ড রাসেল বলছে, "Go back to the universal prophet and universal holy Quran." চিরন্তন সত্য কোরআনের রাস্তায়, চিরন্তন সত্য মুহাম্মদের রাস্তায় যদি পৃথিবীর মানুষ আসতে পারে, পৃথিবী শান্তি হবে, নিরাপদ হবে, শৃঙ্খল হবে, মাইর, যুদ্ধ, লড়াই, হাঙ্গামা, দাঙ্গামা কিছুই থাকবে না, থাকবে না, থাকবে না। বুঝছইন নি কিতা? তার জাতি ভাই অকলে উঠিয়া কয়, "এই, তুই মুহাম্মদর পাওয়ার বাড়াইলে, কইলে চিরন্তন সত্য মুহাম্মদর নীতি মানলে মানুষ শান্তি, তুই মুহাম্মদ সম্বন্ধে কি জানস?" বুলে, "Muhammad is the Superman in the world." বুলে, "তুই is the কইলে কেনে? Is the মানে কিতা? Is the মানে অইলো মুহাম্মদর কাম এবো চলের, মুহাম্মদর নেতৃত্ব এবো চলের, এর মানে অইলো মুহাম্মদ জিন্দা, কিন্তু মুহাম্মদ তো মদিনার রওজার তলে তাইন মারা, তুই is the কেনে কইলে? Is the না কইয়া তুই ওয়াজ দা কওয়ার কথা আছিল।" এই ব্যক্তি উঠিয়া কইলো, "ঘটমান, চলমান, বর্তমান, অতীত, আউয়াল, আখের, জাহের, বাতেন, নবী ছিলেন, আছেন, থাকবেন।" জোরে কউক্কা সুবহানাল্লাহ। বিজ্ঞানী বার্ট্রান্ড রাসেল, খ্রিস্টানের ছেলে, বলছে, "Muhammad is the Superman in the world." আউয়ালে আখেরে নবী, জাহিরে বাতিনে নবী, নবী ছিলেন, আছেন, থাকবেন। নবীকে তিন রূপ দ্বারা, নবীকে তিন সুরত দ্বারা, নবীকে আল্লাহ পাক পৃথিবীর জমিনে পাঠাইয়াছেন। সুরতে বাশারি, সুরতে মালাইকি, সুরতে হাক্কি। জোরে বলেন সুবহানাল্লাহ। নূর নবী বানাইলেন আল্লায় প্রেমের কারণে, প্রেমের ডুরি বান্ধো রে মদিনার সনে, হায়রে মায়ার ডুরি বান্ধো রে মদিনার সনে। নবীর সার্টিফিকেট ছাড়া তুমার মূল্য নাই। হাফে কয়, "আমার নবিয়ে কইছইন আটাইতাম, আটাইয়া ধরছি। এখন দেখছি যে মরা বেঙ্গর খাইয়া কিতা ছাড়িচ্ছে।" হাফ বাগিয়া গেছে, কয়, "ইনো সময় বেকার কাটাইয়া লাভ নাই, আমি আমার আধার তুকাই।" আর বেঙ্গে হাফ যে সময় ছাড়িয়া গেছে, কয়, "এবলা আমার নবীর কথা মতো আমি আমার জান রক্ষা পাইলাম।" সুবহানাল্লাহ। তে নবীর নীতি মানো। নবীর নীতি কি? নবীজির নীতি কি? তে সুরত আর সিরত দুই জিনিস। আমার কথাই ছিল সুরত আর সিরত।